TV가 자주 깜빡이고 냉장고가 괴성을 지른다면 30만원 환급받고 구입해보는 거 어때? 바로 으뜸효율 가전제품 환급사업으로 만 19세 이상 대한민국 국민이 TV, 냉장고, 세탁기 등 11개 품목의 최상위 효율 등급 가전제품을 구매할 경우 개인별 30만원 한도 내에서 구매 비용의 10%를 환급받을 수 있어 으뜸효율 사이트에서 회원가입 후 신청할 수 있다고. 예산 소진으로 조기 마감될 수 있으니 서둘러. 돈 절약하는 정보를 찾고 있다면 지금 바로 알도레터 구독.